అందరికీ ప్రైజ్ ద లార్డ్. అందరు బాగున్నారు కదా? దేవుని కృపలో నేను కూడా బాగున్నాను. ఈ రోజున దేవుని వాక్యముగా యెషయా గ్రంథము 51వ అధ్యాయము 7వ వచనం. మనుషులు పెట్టు నిందకు భయపడకుడి, వారి దూషణ మాటలకు దిగులు పడకుడి. మనుషులు వారు పెట్టే నిందల కంట భయపడొద్దని దేవుడు వాగ్దానం ఇస్తున్నారు. దేవుడు మాట్లాడుతున్నారు, వారి దూషణ మాటలకు దిగులు పడొద్దు. అంతే, మనుషులు ఈ లోకంలోని వారు హేళన చేస్తారు, అవమానపరుస్తారు, నిందిస్తారు. కానీ నీ పరిస్థితి ఏంటో కూడా వారికి తెలియదు. కానీ దేవుడు ఏమంటున్నాడంటే, దిగులు పడొద్దు, భయపడవద్దు. వారి మాటల్ని నువ్వు కేర్ చేయకుండా దేవుణ్ణి విశ్వసించు. అప్పుడు దేవుడే నిన్ను గొప్ప స్థానంలో నిలబెడతారు. ఆమేన్. అవే దీవెనలు కూడా నీకు, నిన్నైన దీవెనలు నీకు కలుగును గాక. ఆమేన్.